ายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการสถานีวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพน้อมนำเอารายก๋านนี้มาอู้มาจ๋าอธิบายเพิ่มเติมหื้อบรรดาญาติโยมตี้ฟังอยู่ตางบ้าน เป๋นปฏิภรณ์กับทุกคน ฟังแล้วเป๋นอาหารใจ๋ ฟังแล้วในก๋านตี้จะดำเนินชีวิต หื้อเฮาต้านตังหลายได้เข้าใจ๋ นำไปเป๋นข้อพินิจพิจารณา ปรับใจ๊ในก๋านต่อสู้กับอุปสรรคขวากหนามโดยประก๋าระทั้งปวง นั้นถือว่านำธรรมกำสอน 84,000 พระธรรมขันธ์ เฮาสามารถรังสรรค์เลือกสรรเอาสิ่งตี้ดี ในก๋านตี้จะดำเนินชีวิตหื้อถูกต้องถ่องแท้ วันนี้ก็เช่นเดียวกั๋น จะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ เป๋นตี้เรียบร้อย ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏฐากเนาะ ซึ่งเมื่อค่ำยามแลงของแต่ละวัน แต่ละวันเฮาก็ได้ปรับเปลี่ยนกั๋นไปเนาะ แก้วห้าโกฏฐาก สามโกฏฐากต๋อนเจ๊า ห้าโกฏฐากต๋อนแลงนะ ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นกิจกรรมตี้เฮาได้ทำกั๋นมาทุกๆ วัน เว้นไว้แต่ติดศาสนกิจตี้หั้นตี้นี่เนาะ นำธรรมกำสอนเป๋นปฏิภรณ์หื้อบรรดาญาติโยม นำไปปรับใจ๊ในก๋านดำเนินชีวิตของเฮา หื้อเข้าใจ๋ หื้อถูกต้องถ่องแท้มากกว่าถูกใจ๋ บางสิ่งบางอย่างก็อาศัยเป๋นตี้เปิ้งตางใจ๋ ความฮ้อนฮ้าย ความวุ่นวายในสังคม บางทีบางครั้งก็ต้องอาศัยสิ่งต่างๆ เหล่าเนี้ยเป๋นตี้เปิ้ง โดยเฉพาะพระพุทธ พระธรรม พระสงฆ์ ป้อแม่และครูบาอาจ๋ารย์เป๋นลำดับไป ถ้ามีสิ่งเหล่านี้เป๋นสรณะเป๋นตี้เปิ้งก็ฮู้สึกว่ามันจะคลอนแคลน มันจะหวั่นไหว แล้วก็มันจะหวาดหวั่น ตลอดจ๋นวิตกกังวลไปหลายสิ่งหลายอย่างตวยกั๋นเนาะ หื้อเกิดเป๋นมงคลกับตั๋วกับต๋นแต่ละคนแต่ละท่าน ถ้ามีจุดยึด แล้วก็จะทำหื้อก๋านดำเนินชีวิตเฮาอย่างมีความมั่นใจ๋ว่า อันนี้เฮามีตี้เปิ้งคือพระพุทธ พระธรรม พระสงฆ์เนาะ สาธุ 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 โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติ วิจโย สัมโพธิมากัญจิ อานันตัญญาโน โลกุตตโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อริยปัตโต จะนานัง โมคคัปปะเวสายะ อุจุกะมะโก ธัมโม อะยัง สันติกะโร ปะณิโต นิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ พุทธัง ปุณณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเตสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง อัจจโย กัมมะฐานัง นะมามิ กัมมะฐานัง นิพพานาทิกะมุปปะยัง นะมามิ กัมมัฏฐานะทายกา นิพพานะมะกุเทสกัง อัจจโย โน ภันเต อัจจคัมมา ยะถา พะเล ยะถา มูฬเห ยะถา อกุสะเล ยะถา อกุสะเล เย มะยัง พุทธะ ธัมมะ กัมมัฏฐานัง กัมมัฏฐานัง ธัมมา สังฆะ กัมมัฏฐานัง กัมมัฏฐานะทายกา ทายกา จริยาสังขะเตสุ ปัญจรัตเนสุ อตีเต วา ปัจจุปปันเน วา อาวิ วา ยะทิ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทัง วา อะกาละวัง วา อะกาสิมหา ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตนะทะยัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคคัณหันตุ ขะมันตุ สัพพัง โทสัง อัญญะติง สังวะริสสามะ นะ ปุเนวัง กะริสสามะ สัญจิจจะ โทสัง อสัญจิจจะ โทสัง สัพพัง โทสัง ขะมันตุ โน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกัมมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะละโต จะ วิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สะโท ปะปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สะโท ปะปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สะโท ปะปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วันนี้วันเสาร์เนาะ ยะโตหัง ภะคินิ อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจา ปานัง ชีวิตา ปุโรเปตะ เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภะสะ โพชฌังโฆ สะติ สังคะโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุ เปกขา โพชฌังคา สะเต เต สัพพะทัสสินา มุนินา สัมมัตถะคาถา ภาวิตา บาหุลีกาถา สังวัตตันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน เถเรนะ ทัญเยวะ ภะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฑฒา สีตานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณานัมปิ มะเหสีนัง มะกะหะตะ กิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ยันตุนิมิตตัง วิรูปักเข กรณียมะตะกุสะเลนะ ยันตังสันตังปะทัง อภิสะเมจจะ สักโก หุจุจะ สุหุจุจะ สุวะจุวะโสจะ สะมุทโธ อนาติมานี สันตุสโกจะ สุภโรจะ อัปปะกิจโจจะ สันลาหุกะวุติ สันตินทริโยจะ นิปะโกจะ อัปปะกัปโป กุเลสุ อนานุกขิโต นะจะ คุฏัง สะมาจาเร กิญจิ เยนะ วิญญู ปะเร อุปะวัตตะโย สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ ปะโร ปะรัง นิกคุปเพทะ นาทิมัญเญทะ กะถาจินัง กิญจิ ปะยะโรสะนา ปะฏิฆะสัญญา นัญญะมัญญะสะ ทุกขามิจฉายะ มะตา ยะถา นิยัง พุทธัง อายุสา เอกะ พุทธะมะนุรักเข เอวัมปิ สัพพะภูเตสุ มานะสัมภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโธ จะ ติริยัญจะ อะสัมปะทัง อะเวรัง อะสัมปะทัง ทิฏฐัญจะรัง นิสสินโน วา สะยาโน วา ยาวะทัสสะ วิกะตะมิโท เอตัง สะติง อะทิฏฐายะ พรหมะเมตัง วิหารัง อิทัมมาหุ ทิฏฐิญจะ อะนุปะกัมมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะเขตัง นะหิ จาตุ กัพพะสะยัง ปุนะเรติติ กะระณียะเมตตะสุตตัง สา วิรูปักเขหิ เม เมตตัง เมตตัง เอราปะเทหิ เม จะ ปะยาปุเตหิ เม เมตตัง เมตตัง กัณหาโคตะมะเกหิ จะ อะปาทะเกหิ เม เมตตัง เมตตัง พะหุปะเทหิ เม มามัง อะปาทะโก หิงสี มามัง หิงสี ทิปาทะโก มามัง จะตุปาโท หิงสี มามัง หิงสี พะหุปาโท สัพเพ สัตตา สัพเพ ปาณา สัพเพ ภูตา จะ เกวะลา สัพเพ ภัททะรานิ วัสสันตุ มา กิญจิ ปะปะมา คะมา อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม ปะมาโณ สังโฆ ปะมาณะวันตานิ สิริงสะปานิ อะหิ วิชชิกา สะตะปะฏิ อุณณาภิ สะระภู มูสิกา คะตา เม รักขา คะตา เม ปะริตตา ปะฏิคัมมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธปะริตตัง เอวะเม สุตตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขู อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขู ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณิกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัฏฐายะ อิเม เอกาทะสานิสังสา ปะฏิกังขา กะตะเม เอกาทะสา สุขัง สุปะฏิ สุขัง ปะฏิปุจฉะติ นะ ปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นะ สะ อัคคี วา วิสัง วา สัตถัง วา กะมะติ ตุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปะสีทะติ อะสัมมุฬโห กาลัง กะโรติ อุตตะริง อะปะฏิวิชฌันโต พะมะโร กูปะโก โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณิกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัฏฐายะ อิเม เอกาทะสานิสังสา ปะฏิกังขาติ อิทัมะโวจะ ภะคะวา อะทะมะนา เต ภิกขู ภะคะวะโต ภาสิตัง อะภินันทุนติ เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้มีโอกาสฟังกั๋น ร่วมกั๋นสวดมนต์ พุทธคุณ ธรรมคุณ สังฆคุณ เป๋นตี้เสร็จสรรพเรียบร้อย เมื่อค่ำยามแลงนี้ก็จะได้นำปาญาติโยมเข้าสู่ช่วงแห่งก๋านธรรมะ ก่อนอื่นก็ขออนุโมทนากับเจ้าภาพเจ้าศรัทธาเนาะ ตี้เปิ้นร่วมเป๋นเจ้าภาพบวชพระภิกษุ เป๋นลำดับมาหลายคนหลายท่าน ซึ่งก็ได้เมตต๋ากับอาตมาภาพ โดยเฉพาะตี้วัดจ๊างก๊ำ มีก๋านบวชพระภิกษุ รุ่นนี้ก็เป๋นรุ่นตี้ 15 ถือก็ 15 ปี๋ตี้ผ่านมา หลายสิ่งหลายอย่างตี้ญาติโยมร่วมด้วยช่วยกั๋นโดยดีมาตลอด ทั้งนี้ทั้งนั้นหลายคนหลายท่านก็ฮับเป๋นเจ้าภาพสิ่งละอันพันละน้อย อย่างเช่นว่าโยมแม่ ตะคืนนี้ก็โยมแม่วิไล วสุทัน หาการเนาะ ร่วมทำบุญผ้าป่า ก๋องเงิน ก๋องทอง ก๋องเพชร รวม 600 บาท อุทิศไปหาป้อแม่น้อง และก็ตานไว้ภายหน้าตวย อันนี้ก็ได้ฮับไว้เป๋นตี้เรียบร้อย ตลอดจ๋นญาติโยมร่วมเป๋นเจ้าภาพปู๋จาเตียนเนาะ ช่วงปี๋ใหม่เมือง ตี้วัดจ๊างก๊ำจะได้มีก๋านปู๋จาเตียน อะหยังต่ออะหยังแถมหลายๆ อย่างเนาะ ตลอดจ๋นร่วมทำบุญผ้าป่าตวยเนาะ ตี้วันนั้นเปิ้นก็ฮอมผ้าป่ากั๋นมาหลายท่าน ทุกบาททุกสตางค์ก็ถือว่าได้ตั้งอกตั้งใจ๋ อุทิศเป๋นกัลปนาในก๋านตี้จะทำบุญกับวัดจ๊างก๊ำ ก๋องทุนข้าวล้นบาตรเนาะ อาตมาภาพก็พยายามทยอยประกาศไปเรื่อยๆ อาศัยว่าญาติโยมร่วมกั๋นเนาะ บวชพระเป๊กตุ๊นี่ก็ถือว่าเป๋นก๋านสร้างคนหื้อเป๋นมนุษย์เนาะ สร้างมนุษย์หื้อเป๋นกัลยาณะปุถุชนเนาะ ถือว่าทุกคนทุกท่านร่วมกั๋นมาเป๋นด้วยดีตลอดมา วันนี้ก็นำปาละพระเณรไปบิณฑบาตบ้านป่ามูล เป๋นเจ๊าวันแรก วันพูกนี้ก็บ้านบ่อหิน ใก้ๆ วัดเนี่ยนะ ต่อไปก็พระแปดก็บ้านพระบาทตากผ้าหมู่ 6 ต่อไปก็บ้านสะปุงน้อย ตำบลม่วงน้อย สุดท้ายก็วันตี้ 30 นะ อันนี้ก็จะได้บิณฑบาตบ้านม่วงน้อย ซึ่งก็เป๋นวัดตี้พระเณรเปิ้นมาบวชมาเป๊กตวยเนาะ อนุโมทนาตวย ก็สิ่งละอันพันละน้อยตี้ญาติโยมจ้วยกั๋น ก็เป๋นก๋านสรรสร้าง รังสรรค์ร่วมด้วยช่วยกั๋น ด้วยดีตลอดมา บุญกิ๋นบุญตานเต้านั้นแหละจะได้เป๋นปาถายังข้าวห่อ จะเป๋นเสบียงต่อมหาเนรปาน สร้างกิจก๋านเหล่านี้หื้อผ่านไปด้วยดี ปี้น้องตี้อยู่บ้านป่าบุกเนาะ โยมประจัน โยมนิพา เตจาคำ ต้นเผิ้งแม่แรง ร่วมทำบุญบวชภาคฤดูร้อน 500 บาท แล้วก็โยมสวัสดิ์ น.ส. พรนภา ไวยกูลเนาะ ร่วมเด็กชายถาปนา ไวยกูลเนาะ บ้านร้องอ้อ เจียงใหม่ ร่วมทำบุญบวชภาคฤดูร้อนแถม 300 เปิ้นได้ฮับไว้เสร็จเรียบร้อย ถ้าเปิ้นฟังอยู่เนาะ โยมป้อประชุม นี่ก็ถือว่า แต่ก่อนลูกบ่าว หลานบ่าว ลูกบ่าวผมก็เกยมาบวชตี้นี่ ก็ได้อาศัยญาติโยมร่วมทำบุญกั๋นเนาะ อนุโมทนาตวยในก๋านทำกิจกรรมเหล่านี้ ถ้าเฮาบ่จ้วยกั๋นมันก็อย่างว่านั่นเนาะ กิจก๋านงานเหล่านี้ก็บกพร่องไป ก๋ำลังทรัพย์ ก๋ำลังสติปัญญา ก๋ำลังภัตตาหารนะ นิดๆ หน่อยๆ แม้บ่นัก แต่ก็บ่มากด้วยราคา แต่ก็มากด้วยน้ำใจ๋ จ้วยกั๋น ทั้งนี้ทั้งนั้นก็เป๋นก๋านจ้วยกั๋นมาโดยตลอด ตะกี้ก็โยมแม่สุแก้ว บ้านศรีลาภรณ์ ร่วมทำบุญมาแถม 200 เนาะ คณะกัลยาณมิตรอาจ๋ารย์ธวัชชัย ตุ๊ปี้ธวัชชัย ร่วมทำบุญมาแถม 1,600 บาท โยมแม่จันทร์จอมใจ แต่ว่าเปิ้น อัตวาเนาะ เปิ้นฮอมไว้นี่ 1,500 บาท วันเจ๊าก็โยมแม่ศรีลา บ้านหลัง ปตท. เลยสถานีรถไฟเนาะ จันทร์ก่อลุง ร่วมทำบุญมาแถม 300 บาทเนาะ อันนี้ก็อนุโมทนากับโยมแม่เน่อ เปิ้นฮับเป๋นเจ้าภาพภัตตาหารเพลวันนี้เนาะ ทั้งนี้ทั้งนั้นก็บ่ถือว่าอาตมาภาพก็เป๋นผู้ปรุงเองนะ มีคนมาจ้วยสองสามคน ไปบิณฑบาตมาต๋อนเจ๊าก็เป๋นอาหารเจ๊า ต๋อนเพลวันพูกนี้ก็ปี้น้องตังพวกห้วยเกี๋ยง พวกนั้นนะ สันทราย เปิ้นว่าเปิ้นจะเอาข้าวซอยมาถวายนะ แต่เฮาก็มี เปิ้นฮ้องว่าสแปร์ไว้ ถ้าบ่มีใผมา เฮาก็จะมีอย่างอื่นเนาะ กำกั๋นเข้าไป ไข่ก็มี ตึกอะละก็ไข่ยัดไส้เนี่ย ตุ๊ปี้อัน หลานโยม ท่านอาจ๋ารย์ปกป้อง จอมใจนี่เปิ้นถ้าจะมักไข่ทอดเนาะ โอ้ ฉันไข่ทอดดี โอ้ ดีใจ๋ตี้เปิ้นฉันข้าวอร็ดอร่อยนะ ต๋อนเจ๊านี่ก็เป๋นขนมนมเนยนะ ไปบิณฑบาตมา ส่วนมากตุ๊เจ้าเข้ามาบวชนี่ก็ประมาณสัก 3 วัน 5 วันนี่ก็จะอยู่ตั๋วละ เราอายุ 20 ป๋ายนี่โดยมากก็บ่ค่อยเต้าใดเนาะ มันก็ก้ายเหมือนกั๋นเนาะ ญาติโยม อาตมาภาพเนี่ย 365 วันเนี่ย อาหารน่ะ เจอแทบทุกวันน่ะ บ่เจออันนึ่งก็เจออันนึ่งนะ ทั้งนั้นทั้งนี้ก็ถือว่าเป๋นก๋านจ้วยกั๋น หื้อผ่านวิกฤตการณ์ไปด้วยดีเนาะ ญาติโยมท่านผู้ฟังตังหลาย ก๋านอยู่ในสังคมในชีวิตประจ๋ำวันของคนเฮาเนี่ย มันเป๋นเรื่องของความตุ๊กข์ก็มี เรื่องของความสุขก็มี เรื่องของก๋านแก้ปัญหาความตุ๊กข์ทั้งสิ้น ยิ่งแก้ตุ๊กข์นักๆ แล้วสติปัญญาก็เฟื่องฟูขึ้นมาเป๋นเงาต๋ามตั๋ว แก้ปัญหาเรื่องตุ๊กข์หมดไป ความสุขก็เกิดมาเอง เปิ้นจึงมีบาลีกล่าวว่า ทุกขัสสานันตรังสุขังนะ ทุกขัสสานันตรังสุขัง ความสุขย่อมเกิดขึ้นในลำดับแห่งความตุ๊กข์ ความตุ๊กข์และความสุขเปรียบเหมือนปี้น้อง ติดสอยห้อยต๋ามกั๋นมา และมันเป๋นไปอยู่ในตี้จนทุกหนทุกแห่ง ดังนั้น เวลาประกอบสุขคนเฮาจึงบ่ควรจักลำพองใจ๋ และเวลาได้ตุ๊กข์ก็บ่ควรจะระย้อท้อใจ๋ สุขตุ๊กข์มันเป๋นสิ่งตี้เกิดขึ้นในลำดับเดียวกั๋น เหมือนความมืดกับความสว่าง ก๋างวันกับก๋างคืน ความฮ้อนกับความเย็นเป๋นต้น ซึ่งเป๋นสิ่งกู้กั๋น สุขตุ๊กข์บ่ควรจะมีบทบาทบังคับจิตใจ๋ของเฮาหื้อขึ้นๆ ลงๆ ไปกับมัน อย่างน้อยตี้สุดเฮาต้องกึ๊ดว่ามันคือสังขารชนิดนึ่ง ตี้ทำหื้อเฮาต้านตังหลายได้ร่วมทำบุญกั๋นก็ดี สร้างสรรค์ก็ดีกับสิ่งต่างๆ อย่างน้อยตี้สุด เฮาก็ต้องกึ๊ดว่ามันคือสังขารชนิดนึ่ง อนุญาตฮับสายก่อนเน่อ เจริญปอน เจริญปอนโยมแม่ศรีลา เจริญปอนโยมแม่ศรีลา เจ้า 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 ได้ประกาศไปแล้วตะกี้ ว่า 104 104 เจ้า ก่ำลังว่า ก่ำลัง พอดีแต่เจ๊านี่โทรไปถามหาได้ฮับเนาะ เจ้า ผมกลัวถามลองสตางค์อย่างบ่โอนเนี่ย เจ้า แล้วก็คือเลยว่า เออ เขาหาท่านน่ะบวชเณรไปแล้ว เขาว่า เจ้า อย่าเป๋นเทปเก่าเนาะ เจ้า ฟังนะ ถ้าเป๋นเทปเก่าว่า เออ เอาเป๋นการน้ำกับไฟดีกว่า แล้วมาพูดเดี๋ยวเอานี่คือ เพราะว่าวันนี้ลูกสาวไปเยียะก๋านมาค่ำมา เจ้าโอนไปจ้าง เจ้า ได้เลย ได้เลย เจ้า ก็เห็นในโทรศัพท์อะ เดี๋ยวนี้ก็ก่ำลังออก 104 นะกะ อ๋อ เจ้า เดี๋ยวเจ้าเปิดฟังนะ เจ้า เจ้า โยมแม่ศรีลา บ้านหลัง ปตท. อันเลยสถานีรถไฟเจียงใหม่เนาะ เปิ้นก็เป๋นก๋ำลังทรัพย์ ก๋ำลังใจ๋ โทรทักทายกั๋นมาอยู่เรื่อยๆ เนาะ เพราะฉะนั้นสุขตุ๊กข์มันเป๋นสิ่งเกิดขึ้นในลำดับเดียวกั๋น เหมือนความมืดกับความสว่าง ก๋างวันก๋างคืน ความฮ้อนกับความเย็น ซึ่งเป๋นสิ่งกู้กั๋น สุขตุ๊กข์บ่ควรจะมีบทบาทบังคับจิตใจ๋ของเฮาหื้อขึ้นๆ ลงๆ ไปกับมัน อย่างน้อยตี้สุดเฮาต้องกึ๊ดว่ามันคือสังขารชนิดนึ่ง ซึ่งบ่ป๊นไปจากเกิดขึ้นตั้งอยู่แล้วดับไป เมื่อฮู้หันอย่างนี้แล้ว จิตใจ๋จักบ่ถูกความตุ๊กข์ความสุขครอบงำ จะอยู่เหนืออารมณ์ตังหลายได้อย่างภาคภูมิใจ๋ ขออานุภาพแห่งสัจธรรมปกป้องญาติโยมเน่อ นักปราชญ์ตางพระพุทธศาสนากล่าวว่า ชีวิตเป๋นสิ่งตี้คนเฮาจ๋ำจะต้องอดทนเพื่อทำนุบำรุงฮักษาไว้ เพราะมันมีแต่ความปวดร้าว ขมขื่นและเจ็บแสบ ก๋านดำรงชีวิตอยู่ในโลกด้วยลักษณะใดๆ ก็ต๋าม มันเป๋นแต่เพียงพอทนได้เต้าอั้น บางคนกึ๊ดว่าความสุขอยู่ตี้ก๋านได้สิ่งตี้ตนปรารถนา อาจจะจริงใจ๋ อาจจะจริงในข้อตี้ว่า ก๋านได้อะหยังมาสมหวังเป๋นความสุขสบายอยู่ระยะนึ่ง แต่บ่ได้หมายความว่าความอยากความปรารถนาจะหยุดอยู่เพียงเท่านั้น มันคงปุ้งออกไปเบื้องหน้า สู่สิ่งตี้ปรารถนาตี้ยังบ่ได้ก้าวไปเต้าใดนัก จิตใจ๋ของคนเฮาก็เจ้นเดียวกั๋น ถือว่าเป๋นสิ่งตี้จ๋ำเป๋นจะต้องสร้างสรรค์พัฒนาหื้อเกิดเป๋นมังคละในก๋านดำเนินชีวิตของเฮา เพราะฉะนั้น ก๋านดำเนินชีวิตของเฮาเนี่ย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ชีวิตของคนเฮาจึงต้องแบกภาระอันหนักเหมือนทูลสัมภาระไว้บนศีรษะ ฉะนั้น แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าจะทรงตรัสเตือนไว้หื้อปลงภาระอันหนักเหล่านั้นเสีย แต่ก็บ่มีใผยอมเจื้อ คือบ่เจื้อว่าถ้าปลงแล้ว ปลงลงแล้วจะบ่ต้องดิ้นรนขวนขวายอะหยังแถมต่อไป แล้วอย่างนี้ชีวิตจะอยู่เป๋นสุขได้อย่างใด ชีวิตของคนเฮาก็ต้องวิ่งวุ่นไปบนถนนแห่งชีวิตอันแห้งแล้งประดุจทะเลทราย นานทีปีหนจึงจะได้ลิ้มรสแห่งความสุขชนิดนึ่ง ซึ่งเปรียบเหมือนคนกระหายน้ำ ได้ดื่มน้ำสักนิดนึ่ง เพื่อหล่อหื้อเกิดความกระหายนักขึ้น เมื่อเป๋นแบบนี้ ไฉนคนเฮาจึงต้องตวยใจ๋ความอยาก และยอมตกเป๋นทาสอยู่ในอำนาจของความอยากเล่า เพราะความอยากมันบ่มีตี้สิ้นสุด อยากมี อยากเป๋น อยากได้ อยากกิ๋น อยากเล่น และอยากอะหยังต่ออะหยัง สารพัดร้อยแปด ร้อยอันพันแปด ความอยากมันก่อตั๋วขึ้นในใจ๋ของคนเฮาบ่ขาดสาย ในก๋านตี้จะเดินทางชีวิต ทำหื้อคนเฮาดิ้นรนขวนขวายทะเยอทะยาน เพื่อหื้อได้สิ่งตี้ต้องก๋านอย่างบ่มีวันเสี้ยงสุด ความสุขของคนเฮาแทนตี้จะอยู่ตี้ตั๋ว แต่กลับไปอยู่ตี้สิ่งอื่น อันตนอยากจะได้อยากจะมี เช่น บางคนบอกว่าความสุขอยู่ตี้เงิน กึ๊ดว่าถ้าได้เงินนักก็จะมีความสุข ตั้งหน้าตั้งต๋าหาเงิน บางคนก็กึ๊ดว่าความสุขอยู่ตี้อำนาจลาภยศ จึงแสวงหาลาภยศเท่าไร บ่ว่าก็ขอหื้อมีหื้อเป๋น บางคนกึ๊ดว่าความสุขอยู่ตี้เหล้ายาป๋าปิ้ง ถ้าได้ดื่มกิ๋นเหล้ายาป๋าปิ้ง สวนเสเฮฮา แล้วก็มีความสุข แต่ก็บ่ใจ้จาอั้น พอได้สิ่งตี้ตนปรารถนา ความอยากกลับเพิ่มขึ้นต๋ามจ๋ำนวนขึ้น อยากจะได้สิ่งใหญ่กว่า สวยกว่า ดีกว่าขึ้นไปแล้ว และต้องคอยเซาะแสวงหามาหื้อสมใจ๋เรื่อยๆ ในบางครั้งถึงกับต้องทำสิ่งตี้เป๋นเหตุแห่งก๋านตกนรกหมกไหม้หื้อแก่ตั๋วเอง อิจฉาหิ อนันตโคจรา เนาะ อิจฉาหิ อนันตโคจรา ความอยากมีอารมณ์บ่มีตี้สิ้นสุด หลักธรรมในทางพุทธศาสนาสอนว่า ความตุ๊กข์ทั้งปวงเกิดมาจากความต้องก๋าน เมื่อความต้องก๋านมีนัก ความตุ๊กข์ก็นักขึ้นต๋ามส่วน เมื่อความต้องก๋านมีน้อย ความตุ๊กข์ก็น้อยลงต๋ามปริมาณ เพราะฉะนั้นคนตี้ฮักความสุข มีความสงสารตั๋วเอง ตี้ต้องแบกภาระอันหนักไปตลอดชีวิตอันยาวนาน จึงต้องฝึกหัดตัดความต้องก๋านหื้อน้อยลง ยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี ในทำนองนกน้อยทำรังแต่พอตั๋ว อย่างนี้บางชีวิตอาจจะเบาและมีความสุขมากยิ่งขึ้น ด้วยอำนาจแห่งสัจธรรม ขอส่งความปรารถนาดีกับท่านตี้ท้อแท้ แต่ไม่ท้อถอยเนาะ ญาติโยมสาธุชน ขึ้นจื้อว่าความตุ๊กข์ บ่มีใผปรารถนาจะได้ยิน จะได้ฟัง ผู้ตี้มีตุ๊กข์อยู่แล้ว พยายามดิ้นรนขวนขวายเพื่อหื้อป๊นจากความตุ๊กข์ ผู้ตี้กั๋วว่าความตุ๊กข์จะตกมาเถิงตั๋ว ก็หาตางป้องกั๋นจ๋นสุดความสามารถ ทุกวันเนี้ยถ้าเฮาไปดูต๋ามถนนตี้พักผ่อนหย่อนใจ๋ หรือสถานตี้เริงรมย์ต่างๆ จะหันว่าหมู่ผู้คนในสถานตี้เหล่านั้น ต่างก็มีความสุขกั๋น มีความหรรษาร่าเริงน่าอิจฉา นั่นก็หมายความว่าเขาก่ำลังหลบหนีความตุ๊กข์มาจากตี้ใดตี้นึ่ง ใผเล่าจะล่วงฮู้ได้ว่าเบื้องหลังแห่งชีวิตตี้เปี่ยมไปด้วยความสุขของเขาเหล่านั้น อาจจะเป๋นความตุ๊กข์ตี้ก่ำลังไล่ตะครุบเขาอยู่ เหมือนสุนัขหรือหมาไล่เนื้อ พอได้จังหวะก็จะตะครุบเอาฉะนั้น บางคนผิดเถียงกั๋น ทะเลาะกั๋น ผัวผิดเมีย เมียผิดผัว ป้อผิดลูก ลูกผิดป้อ เนี่ย ป้อบ้านทะเลาะกับลูกบ่าวลูกสาว แม่บ้านทะเลาะกับลูกเขยลูกสะใภ้ เนี่ย ผิดกั๋นไปผิดกั๋นมา เปิดเสื้อหื้อเปิ้นหันหลังนะ น่าละอายเนาะ เป๋นผู้หลักผู้ใหญ่ เป๋นป้อบ้าน เป๋นนายบ้าน เป๋นเจ้าบ้าน บางคนทำก๋านทำงานบกพร่อง ก่ำลังถูกสอบสวน บางคนมีตุ๊กข์เพราะคนฮักจากไปเป๋นอื่น บางคนถูกเจ้าหน้าตี้ตวยหาทวงดอกเบี้ยบ่เว้นแต่ละวัน เจ้านายบางคนก็บ่เข้าใจ๋ สถานก๋ารณ์บางอย่างมันบีบรัด คนตี้เป๋นลูกหนี้เนาะ ลูกหนี้ก็เซาะหา ยิ่งเป๋นเงินงบประมาณ เงินสนับสนุนเนาะ กว่าจะได้มา บางเตื้อก็หายนะ อย่างอาตมาภาพเป๋นพระเจ้าพระสงฆ์เนี่ย กว่าเงินนิตยภัต เงินบำรุงจะ บางเตื้อก็ 2 เดือน บ่าเดี่ยวนี้ก็ 3 เดือนแล้วยังบ่เข้าเลยอะ แล้วจะเยียะจาใดเนาะ บางทีบางครั้งก็ต้องยืดหยุ่นไปต๋ามนั้น บ่เข้าใจ๋ จะไปทวง บางทีเป๋นหนี้เป๋นค่า เจ้าหนี้ตังหลาย ถ้าเข้าใจ๋ก็ยังแควนหน้อย ใค่หื้อประจานกา ใค่หื้ออย่างอั้นอย่างอี้กา บางทีบางครั้งบางคนเฮามันก็มีขีดจ๋ำกัดเหมือนกั๋น เพราะฉะนั้นต้องทำใจ๋ คนบ่มี เปิ้นฮ้องว่า อินะทานังทุกขังโลเก ก๋านเป๋นหนี้เป๋นตุ๊กข์ มันก็ยืดหยุ่นไปอะ มันเป๋นจาใดอะ มันบ่มาแล้วจะเยียะจาใดอะ ตุ๊เจ้ามันก็มีบาทเดียวนั่นน่ะ ทั้งนี้ทั้งนั้นเรื่องต่างๆ เหล่าเนี้ย เฮาต้องแป๋งใจ๋หากั๋น แป๋งใจ๋หาแล้วนะ อย่างอั้นอย่างอื้อ แล้วจะหื้อเยียะจาใด อ้าว จะหื้อเยียะจาใดอะ เฮาก็บ่ฮู้จะว่าจาใดเนาะ เฮาไปต่อล้อต่อกลอน ไปต่อล้อต่อเถียง มันก็แค่นั้นนะญาติโยมเอ๋ย มันก็สุดๆ แล้วนะ ถ้าเป๋นว่าเดินอิงฝาแล้วอะ ติดฝาแล้วอย่างนี้จาใดอะ พระเจ้าพระสงฆ์บ่ใจ้ว่ามีกับอาตมาภาพ บางรูปนี่ โอ้ หนักหนาสากัดกว่าอาตมาภาพ เพราะฉะนั้นเฮาจึงดิ้นรน บางเตื้อก็หนีความตุ๊กข์ ด้วยก๋านดูหนังฟังเพลงนะ ด้วยก๋านไปแอ่วหาห้างสรรพสินค้าก็มี ตุ๊เจ้าจะมีได้สวดมนต์ติ๊กๆ อะ ก๋านสวดมนต์นี่ก็เหมือนกั๋น บรรดาเจ้าหนี้ตังหลาย ถ้ากึ๊ดบ่ดีเนาะ ก็กึ๊ดบ่ดีก็เป๋นอวมงคลกับตั๋วของต้านเองเนาะ แต่ถ้ากึ๊ดดี เออ จิตใจ๋เขาจะได้ บางทีบางครั้งมันก็จะเป๋นกรรมเนาะ เป๋นกรรมเป๋นเวรของเขาเอง ถ้าเขากึ๊ดบ่ดีเนาะ เฮาถือว่าเจ้า เฮาเป๋นลูกหนี้ เฮาก็ต้องกึ๊ดดีๆ กับเขาก็ไว้ก่อน เขาจะว่าจะใด เขาจะมันเต๊อะ จะว่าง่าวก็จ้างเต๊อะ จะว่าเซอะก็จ้างเขาอะ บางทีบางครั้งเป๋นหนี้แม่ลูกทวง เป๋นหนี้ลูกแม่ทวง เนี่ย มันตึงเป๋นอย่างนี้หรอ บางทีบางครั้งว่าหั้นว่านี่ ก็เปิ้นฮ้องขู่เข็ญข่มเหงเต็งเต็กไปต๋ามนั้นน่ะ เพราะฉะนั้นอาตมาภาพเจื้อแน่ว่าผู้ตี้เป๋นเจ้าหนี้เนาะ ฟังรายก๋านอาตมาภาพ ก็น่าจะเอาไปไตร่ตรองพินิจพิเคราะห์ ฮู้อยู่แก่ใจ๋เนาะ เพราะถ้าเฮาถือว่าเฮาสวดมนต์ไหว้พระอยู่เป๋นประจ๋ำ พระทำงานน่ะโดยมากก็เป๋นหนี้เนาะ อย่างน้อยๆ ก็เป๋นลูกหนี้ Wi-Fi เนี่ย ลูกหนี้รายเดือน AIS เนี่ย มันตึงเป๋นหนี้หรอญาติโยม เป๋นหนี้ก้าไฟฟ้าเนี่ย มันมาละ วันตี้ 22 ของเดือนเนี่ยมาละ มาแต่ละเดือนแต่ละเดือน เป๋นก้า Wi-Fi มันก็มาละอะ ก็ต้องทยอยจ่ายไปต๋ามนั้นน่ะ ก้าหนี้ Wi-Fi ก้าหนี้รายเดือน AIS เนี่ย ก้าหนี้ตรงนั้นตรงนี้มันตึงไปต๋ามลำดับของมันน่ะ เฮาขอถือว่าเฮาบ่ได้หนีบ่ได้หลบ เขาจะมาด่า เฮาก็ป่อยมันด่า ว่ามันจะด่าเถิง 7 วันกะ บางทีบางครั้งได้จะไปหาพระผู้ใหญ่ในหรอ เถิงมีสะปะหลายร้อยอันปันแปดก็ไปเนาะ พระผู้ใหญ่ก็จะได้อะ จะไปว่าจะได้ พระผู้ใหญ่ก็บ่จะเกยจ้วยพระผู้น้อยสักเตื้อ บางรูปบางต๋นก็หื้อก๋ำลังใจ๋แค่นั้นน่ะ มันของใผของมันของเหล่าเนี้ย ยิ่งตุ๊เจ้าอาตมาภาพบางเตื้อบางครั้งมีญาติโยมจะมาร่วมทำบุญตรงนั้นตรงนี้นะ เออ เปิ้นบ่ฮับ อย่างกฐินก็โดนจวดมา 2 ปี๋อะ เปิ้นบ่ฮับ หรือพระเป๋นเจ้าภาพตรงนั้นตรงนี้เฮา เปิ้นจะฮับเป๋นเจ้า เออ เปิ้นฮอมมาเนี่ย มีอยู่ปี๋นึ่ง มีเป๋นหนี้เปิ้นประมาณ 200,000 ป๋าย เขาจะมาปลดหนี้หื้อทอดกฐิน เออ หื้อมาเหีย 20,000 อันนี้จะได้หน้ามืดเลยกะ หัวอกตุ๊หลวงนี่นะ ญาติโยม บ่ใจ้ธรรมดา เพราะฉะนั้นเปิ้นมาว่าเฮาก็บ่จะ ก็ตุ๊ปี้เปิ้นว่าจะมาเป๋น 200,000 ป๋ายน่ะ ยังว่าได้ 20,000 เอ้า ก็ใค่ได้ก็ไปโตยหาเปิ้นเต๊อะ ไปถามเปิ้นเต๊อะ เบอร์โทรศัพท์ก็มีแล้วอะ อันเนี้ยเฮาจะเยียะจาใดอะ ญาติโยมต้องเข้าใจ๋นะ เรื่องเหล่าเนี้ย จะว่าเรื่องว่าไปเรื่อย ยิ่งสูงก็ยิ่งหนาวนะ เพราะฉะนั้นบางทีบางครั้งมันก็ต้องยืดหยุ่นไปต๋ามนั้นน่ะ รายก๋านอาตมาภาพนี่ บางคนเข้ามาแต่เปิ้นบ่ได้ว่าหยัง เปิ้นก็ฟังอยู่ พิจารณาอยู่ บางทีก็เก็บเอากำเหนือไปใส่กำใต้ มาลง ส่งเข้ามาในช่องส่วนตั๋วก็มี ว่าท่านนั้นท่านนี้ก็มีนะ ก็บ่ได้ว่า เพราะเฮาบ่เป๋นอย่างตี้เขาว่า เฮาก็บ่ต้องไปอนาทรฮ้อนใจ๋ สวดมนต์ติ๊กๆ ญาติโยม พอสวดเมตต๋าหลวงทุกวันน่ะ 130 กว่าบทนี่นะ 130 กว่าบรรทัดน่ะ มันมีในหั้นหมดอะ สัมภเวสีผีไต่เก่าเน่าเมินน่ะ เฮาสวด เตวดาตังหลายเปิ้นได้ฮับอานิสงส์แห่งก๋านผายแผ่เมตต๋า เปิ้นก็จะเอาไปจ้วยเหลือก๊ำจุนเฮาเนาะ จากหนักเป๋นเบา จากเบาเป๋นบาง โดยเฉพาะเตวดาวัตรน่ะ แม่ธรณีเนาะ ต๊าวตังสี่ แม่ธรณี อินทร์พรหมยมราช สัมภเวสีผีไต่เก่าเน่าเมิน โดยเฉพาะอาฮักวัตรเนี่ย บางคนนี่สะท้อน เป๋นผลสะท้อนย้อนนะ ว่าอาตมาภาพอย่างอั้นนี้ บางคนก็ต๋าบอดนะ บางคนก็หูหนวก บางคนก็ครอบครัวแตกสาแหรกขาดนะ เพราะฉะนั้น เพราะบารมีใผบารมีมัน บางทีบางครั้งถ้าเฮาบ่ดี มันก็จะเข้าตั๋วเฮานี่แหละ สวดมนต์นะ ญาติโยม สวดมนต์ติ๊กๆ หนักเข้า หนักเข้านะ เพราะฉะนั้นสวดหนักเรื่อยๆ ธรรมจักรกัปปวัตตนสูตรทุกวัน เปิ้นฮ้องว่าเมตต๋าหลวงก็ทุกวันนะ ถ้าวันใดว่างก็สามเวลา วันใดบ่ว่างก็สองเวลาเอกอะ ก็จะทำอย่างอี้ทุกวันนะ เพราะฉะนั้นเฮามั่นใจ๋ว่าสิ่งบ่ดี ถ้าคนใดขว้างมา ปามา เฮาบ่ฮับหรอกญาติโยม มาตางใดไปตี้นั้นน่ะ ญาติโยมก็เหมือนกั๋นน่ะ เป๋นเจ้าหนี้ เป๋นเจ้าของหนี้ เป๋นลูกหนี้เนาะ เฮาก็พยายามทำ เฮาบ่ได้หนี บ่ได้หลบ บ่ได้เลี่ยงไปไหนนะ อาตมาภาพก็เป๋นหนี้บุญคุณญาติโยมอะ โยมป้อ โยมแม่ โยมปี้ โยมป้า โยมอาว โยมอาตังหลายนะ เพราะฉะนั้น เป๋นหนี้เนี่ยมันใซ้ได้นะญาติโยม เป๋นบาปนี่ก็บ่ฮู้จะไปใซ้กับใผอะ เป๋นหนี้ ธ.ก.ส. ก็ไปใซ้ ธ.ก.ส. เป๋นหนี้บัตรเครดิตก็ไปสร้างเครดิต เปิ้นก็ใซ้หมดหรอก คุณครูตังหลายน่ะ เปิ้นก็เป๋นหนี้เหมือนกั๋น เปิ้นก็ใซ้เป๋นรายเดือนเนาะ บางทีก็เป๋นรายปี๋อะ หนี้บุญหนี้คุณน่ะมันใซ้บ่หมด แต่เฮามีจิตใต้สำนึกว่าเฮาจะเยียะจาใดอะ อาตมาภาพเป๋นเจ้าอาวาสก็เป๋นหนี้ เป๋นหนี้วัดอะ ทำบุญหยัง สวดมนต์ภาวนา เผี้ยวพัดปัดกวาดตี้มันรกชัฏ มันรกสกปรก รกรุงรัง ก็ทำหื้อมันสะอาดเหียอะ เช็ดปัดถูกวาดนะ ซักฟอกหื้อมันดีอะ ทำหื้อมันดี ก็มันก็จะดี ก็จะตอบ บางเตื้อบางครั้งนี่ บางคนนี่บ่เข้าใจ๋ จะเอาอย่างทันต๋าทันใจ๋ ทันโวย เอาโวยโวยอย่างอั้นนี้ มันเป๋นไปบ่ได้ญาติโยม เพราะฉะนั้น มันจะถูกต้องไป มันเอาถูกต้องไว้ก่อน จะไปเอาถูกใจ๋นะ เพราะฉะนั้นอาตมาภาพนี่เจอประจ๋ำ เพราะว่าก่อนตี้เฮาจะเป๋นหนี้กั๋น เฮาอู้กั๋น เฮาทักทายกั๋น เฮาเข้าใจ๋กั๋น เฮาจ้วยเหลือกั๋น เฮายังบ่กึ๊ด เอาพอผิดคอกผิดเถียง บ่ถูกกั๋นถูกนี่ เอาละ ด่าเทสาดเทเสีย อาตมานี่เจอ เจอจริงๆ นะ เป๋นเจ้าอาวาสนี่นะ เจอจริงๆ มาด่าทอ จะเอากฎหมายวะ จะเอาอะหยังต่ออะหยังมาเยอะ ญาติโยม มาขู่กั๋นโชค จะไปฟ้องเจ้าคณะอี้หรอ ไปฟ้องเจ้าคณะ จะเอาตำรวจมาอี้หรอ ก็มาเต๊อะ เฮาบ่ได้หนีไปไหนนี่ เฮาอยู่ตรงเนี้ย จะด่าก็ด่าไปเต๊อะ เฮาบ่จะมีหยังเสียหายญาติโยม เพราะฉะนั้นใผบ่เจอบ่ฮู้นะญาติโยม ความเป๋นนักทำงานนี่นะ มันตึงมีสะปะ ผู้ตี้เป๋นหลักใหญ่ย่อมเอาอำนาจมาข่มเหงเต๋งเต็ก โอ้ เอาผู้ใหญ่มาโทรศัพท์มาว่า ตรงนั้นตรงนี้เยอะ เจออยู่เป๋นประจ๋ำนะ ก็ถือว่าจะมันเต๊อะ เฮาบ่ได้มีเจตนากึ๊ดปองร้าย บ่ต้องไปเถียงอะญาติโยม เมื่ออายุ 30 ป๋ายนี่ก็เถียงกะ ระยะหลังๆ นี่ปล่อย ปลดปลงนะ ปลดปล่อย ปล่อยวาง เฮาถือว่าความดีมันตึงมี ความบ่ดีมันก็ตึงมีนะ ความสบายใจ๋เฮาทำได้ ขอหื้อเฮาตั้งใจ๋ว่า เออ มันต้องใจ๊เวลา เฮา ลงเฟซ ลงไลน์ไปแล้ว เปิ้นบ่มาผ่อเนาะ ความเป๋นจริงมันเป๋นจาใด ยังหื้อต้านอย่างอั้นอย่างอี้ เปลี่ยนเบอร์โทรใหม่มาติ๊กๆ อะ ญาติโยมเป๋นไปเยียะ เพราะเวลาเขาว่าง เขากึ๊ดแต่จะได้อย่างเดียวอะ กึ๊ดแต่จะเอา บ่เกยกึ๊ดจะหื้อ คนประเภทเหล่านี้นะ เพราะฉะนั้นจึงนำมาเสนอ ธรรมะในตางพระพุทธศาสนา บ่งชี้ของบางท่านก็บอกเถิงขั้นว่า ถ้าท่านเป๋นพระดีอะ ท่านจะต้องทำได้อะ เอา ก็เฮาก็เป๋นพระดีอยู่แล้วอะ เฮาจะเป๋นพระดังเนี่ยนะ นะ เพราะฉะนั้นเป๋นพระดีนะ ดีอยู่แล้วนะ ดีเต๋มร้อยนะ ดีบ่เต๋มร้อยแหละ แล้วก็ชั่วบ่เต๋มพันเหมือนกั๋นนะ เพราะฉะนั้นในพุทธศาสนาบ่งชี้ไว้ว่า ความตุ๊กข์ตังหลายเกิดมาจากเหตุนะ กิเลสเครื่องเศร้าหมอง เป๋นบรรทัดฐาน ความพอกพูนขึ้นแห่งกิเลสเครื่องเศร้าหมองใจ๋ คือก๋านเพิ่มพูนความตุ๊กข์ยิ่งขึ้น เพราะเหตุนั้นถ้าใผต้องก๋านหนีความตุ๊กข์ ก็ต้องก๋ำจัดกิเลสเหล่านี้หื้อหมดหื้อเสี้ยง กิเลสอันเป๋นเหตุ เหตุเบาบางลงเพียงใด ความสุขก็เกิดขึ้นมากเพียงนั้น บ่ใจ้ไปเพิ่มกิเลสตั๋วเอง ด้วยก๋านดูหนัง ฟังเพลง ดื่มเหล้า ยาม้า ยาบ้า ยาอี ยาไอ สมัยเฮาเป๋นละอ่อน ญาติโยม อยากจะได้ของเล่นตุ๊กตา เฮาก็ฮบเอาจากป้อจากแม่ งอแงจากป้อจากแม่ พอได้มาสมใจ๋ก็มีความสุขต๋ามภาษาละอ่อน ถ้าบ่ได้ก็เป๋นตุ๊กข์ ใหญ่ขึ้นมาแล้วเป๋นหนุ่มเป๋นสาว อยากจะมีเพิ่มปริมาณเช่นนั้นเช่นนี้ อยากจะได้ในใส่สิ่งตี้ใหญ่กว่า โตกว่า ความตุ๊กข์ก็นักขึ้นต๋ามเป๋นส่วน ดูแล้วเหมือนกับว่าคนเฮาพอใจ๋จะเพิ่มความตุ๊กข์หื้อกับตั๋วเองอยู่เรื่อยๆ โดยก๋านป้อนหลัว ป้อนเจื๊อไฟ ความอยากอยู่เสมอ ในตี้สุดจีวิตทั้งหมดก็ตกเป๋นทาสของความอยาก ยากตี้จะถอนตั๋วบ่ขึ้น ถูกมันโขกสับ เสือกใส่ไล่ลง ไล่ลง ไล่ส่งไปสู่ทุกหนทุกแห่ง น่าอนาถใจ๋ยิ่งนัก ตี้คนเฮาบางคนเกิดมาแล้ว น่าจะได้ลิ้มรสแห่งความสุข คือก๋านบำเพ็ญต๋นหื้อเป๋นประโยชน์ และยกสถานะจิตต๋นหื้อสูงขึ้น ทำลายความฮู้สึกส่วนสูงตี้อยู่นั้นเสีย เพราะฉะนั้นท่านจึงกล่าวเอาไว้ว่า มีตุ๊กข์ก็เพราะอยาก ตุ๊กข์มากก็เพราะหยอก ตุ๊กข์ทั้งภายในภายนอก ความอยากก็หลอก ความหยอกก็ลวง จิตใจ๋ก็ห่วงอาลัย จุ่งเลือกอยากลาหยอก เดินออกจากกาม เดินทางสาม เดินทางขันธ์สามเรื่อยไป วางภาระลง ปล่อยหลง โลภโกรธหลง หื้อหันตั๋วนิโรธโวยโวย เนี่ย ตุ๊กข์มีเพราะอยาก ตุ๊กข์มากเพราะหยอก ตุ๊กข์ทั้งภายในภายนอก ความอยากก็หลอก ความหยอกก็ลวง หื้อจิตเป๋นห่วงอาลัย จุ่งเลือกอยากลาหยอก เดินออกจากกาม เดินทางขันธ์สามเรื่อยไป วางภาระลง ปล่อยหลง โลภโกรธหลง หันตั๋วนิโรธโวยโวย จึงนำมาเสนอ ญาติโยมสาธุชน ท่านผู้ฟังตังหลาย ฟังแล้วเป๋นนิทัศนะ อุทาหรณ์เตือนใจ๋ กับเฮาต้านตังหลาย เป๋นลำดับไป ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้นำมาพิจารณาปรับใจ๊ในก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับไป น้ำธรรมกำสอน ในตางพระพุทธศาสนา ได้น้อมเอิ้นเจริญปอน หื้อเฮาต้านตังหลาย ทำบุญพิจารณาปรับใจ๊ในก๋านดำเนินชีวิตของเฮาอย่างถูกต้องถ่องแท้ ญาติโยมสาธุชนได้ยินได้ฟังแล้ว อยู่ตางบ้านเป๋นจาใด เป๋นก๋ำลังใจ๋โทรกั๋นเข้ามาทักทายกั๋นได้เน่อ 061-547-6539 061-547-6539 ช่วงนี้เป๋นช่วงแห่งบวชภาคฤดูร้อน ท่านผู้ใดใผผู้นึ่ง ได้ฟังรายก๋านอาตมาภาพแล้ว บอกเปื้อน บอกมิตร บอกป้อ บอกแม่ บอกกัลยาณมิตร ร่วมกั๋นเป๋นเจ้าภาพ น้ำปานะ อาหารเจ๊า อาหารเพลเนาะ เครื่องดื่มอันใดอื่นๆ ใดๆ ก็แจ้งความประสงค์ได้ตี้ 061-547-6539 บวช 7 วันเนาะ 8 9 ตึงมาได้ 2 วัน รวม 9 วัน ก็วันตี้ ตังนี้ตังนั้นก็โมทนาเน่อ เจริญปอนโยมแม่วิธาน เจ้า แล้วอัน 8 โมงแล้ว ข้าเจ้าขอถามหน่อยนะเจ้า ได้เลย ญาติเตียนนะเจ้า ได้เลย ได้เลย เจ้า โมทนาเจ้า ปู๋จาเตียนวันตี้ 12 เมษา ใผตี้เกิดวันจันทร์ วันเสาร์ วันพัด จักมีเคราะห์ จักมีเคราะห์มาป้องลัคนาจาต๋า เกิดวันศุกร์มีโจคเน่อ วันจันทร์มีเคราะห์เต็มร้อย เปิ้นว่านะ บ่ใจ้อาตมาว่า ต๋ามโฉลกตี้เปิ้นทักทายเอาไว้ เชื่อหรือไม่ก็อยู่ตี้ตั๋วเฮาเนาะ ตังนี้ตังนั้นดีชั่วอยู่ตี้ตั๋วเฮาทำ เฮาบ่หวั่นไหวเซิ่งก็บ่เป๋นหยังเนาะ แต่ตังนี้ตังนั้นก็แล้วแต่ความประสงค์จำนงหมาย ความเชื่อ เชื่อด้วยศรัทธาเนาะ ตังนี้ตังนั้นก็มีโอกาสก็ร่วมเป๋นเจ้าภาพเตียนปู๋จาได้ เตียนเล่ม 49 บาทบ่ดายเนาะ 49 บาทอาจจะคุ้มครองวิถีชีวิตเฮาผ่านวิกฤตไปด้วยดีเนาะ ตังนี้ตังนั้นก็อยู่ตี้ความเชื่อของท่านแต่ละท่านแต่ละรูปแต่ละคนเนาะ นะ มีโอกาสก็ร่วมกั๋นได้ วันตี้ 13 เมษาก็สืบโหราจาต๋ากั๋นต๋ามปกติ เจริญปอน นมัสการเจ้าค่ะอาจารย์ เจ้า ปอนอาจารย์มาเจ้าว่า ถ้าจะโอนเงินเข้าไปนะ แล้วเอาหมายเลขบัญชีตี้เก่านะ มันใช้ได้อยู่บ่เจ้า หมายเลขอะไรเอ่ย 798 อะเจ้า อ๋อ ได้ ได้ อันนั้นก็ได้ มันก็ได้บ่ เจ้า นั่นก็ได้ 798002189 4 อะเจ้า ใช่ แม่นก่ะ อันนั้นก็ธนาคารกรุงไทยเหมือนกั๋นเนาะ เจ้า ธนาคารกรุงไทยสาขาโรงฆ่าสัตว์กลางอะเจ้า เจ้า แม่อยู่ไหนเนี่ย อันนี้อยู่ เจ้าจะโอนไป 500 นะเจ้า เจ้าจะหักอันไหนบ่ ก๋องเพชรกับก๋องเนาะ ก๋องทอง ก๋องเพชร ก๋องทอง ก๋องเงิน แล้วแต่ เจ้า เจ้าจะเอา 500 นะ สองก๋องนะเจ้า ก๋อง 300 ก๋อง 200 ก๋อง อ๋อ ก๋องอัน ก๋องเงินกับก๋องทองเนาะ เออ ก๋องเพชรกับก๋องทองเนาะ เจ้า จะโอนต้นเดือนเมษานี่ เพราะว่าเดือนหลังโควิดบ่ได้ออกไปโอนไหนสักที แม่อยู่ไหนก่อ อยู่อันแม่อำพร เราแต่อยู่แม่ฮ้อยเงิน หนองแฝก แม่ฮ้อยเงินเจ้า อ๋อ หนองแฝก แม่ฮ้อยเงิน เจ้า แม่ฮ้อยเงิน เจ้า ปฏิเงิน อ๋อ อ๋อ เจ้า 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 แล้วก็บอกว่าตี้ 2 นี่เจ้าจะโอนเข้าไปเงินเจ้า เจ้า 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 แม่ร้อยเงิน เจ้า ก็เตียนวันตี้นี่วันพัดนี่ก็เตียนเล่มอะไรเจ้า 49 บาทแม่ 49 บาท แล้ววันเสาร์โดยเหรอเจ้า วันเสาร์ วันพัด วันจันทร์ อันเจ้าจะโอนไป 600 จึงเอาเตียนสองเล่มเนาะ วันเสาร์ของมัน วันเสาร์ของมันก็ 40,000 แล้วก็วันนั้นวันพระของพระอาจารย์อมฤตเจ้า อาจารย์อมฤตเนาะ เจ้า สองเล่มเนาะ เจ้าจะโอนไป 600 เนาะ เจ้า เจ้า เอา 600 ถ้าจะโอนไปเจ้าโทรบอกพระอาจารย์นะเจ้า เจ้า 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 เอาไหว้สาเจ้า เจ้า แม่อำพร พ่อ 40,000 แม่ฮ้อยเงิน โยมแม่อุ๊ยพรเนาะ ยายพร ร้องวัวแดง เจริญปอน แม่ เจริญปอน กิ๋นข้าวแลงล่ะ ฮ้อน ฮ้อนก่อตางปู๊นน่ะ ก็นั่นเนาะ นั่งจัดรายก๋านนี่ก็ฟังพึกๆ นี่แม่เอ๋ย ฮ้อนก่ะ ก่ำลังจะเย็นก็แจ้งเหียแล้วนี่ เจ้า เดี๋ยวมันถึงได้ปะกั๋นแม่เอ๋ย โอ้ เลยไป เดี๋ยวมันถึงได้ปะเนาะ เจ้า ก๋ำลังใจ๋ เจ้า ยายพรร้องวัวแดงเนาะ 0615476539 แถมสักสายเนาะ โมทนากับโยมพรสิริ กันทวงศ์ นากาแฟ 100 แก้วต่อวันเนาะ นาตาลี ลีลาวดี โยมบุญเฉลียว แม่มาลี กัลยา ปี้น้องแม่ภูพระนอน แม่ภูคาเนาะ ทุกคนทุกท่านเป๋นกัลยาณมิตร ด้วยความจริงใจ๋ ด้วยความจริงจัง ด้วยความจริงแท้ ค่ำคืนนี้หลับเป๋นสุข ตื่นเป๋นสุขกั๋นทั่วหน้า สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตะราโย พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา ระหังบังเกสา ระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน ล้านนา